형부가 자꾸 이상한 소리를 내요. 저는 18살이고 언니랑 15살 차이입니다. 언니가 결혼을 했는데 형부가 너무 잘생긴 거예요. 언니도 예뻐서 선남선녀라고 좋아하고 저도 잘생긴 형부가 생겨서 너무 좋았어요. 맨날 맛있는 거 사주시고 우리 엄마 몰래 용돈도 두둑히 주시고 근데 한 가지 단점은 이상한 소리를 진짜 크크크크. 소파에 털썩 앉으시면서 포잉 이래요. 그리고 우리 엄마가 부르시면 일어나시면서 띠용 하고요. 밥 먹을 때도 깻잎김치를 젓가락으로 잡을 때 막 이차 이러고요. 밥을 숟가락으로 뜰 때 푹 이래요. 차에 탈 때랑 내릴 때도 호잇 히앗 이러시고 설거지할 때 그릇 닦으시면서 직접 입으로 달그락달그락 물 따를 때 토로로로록 TV 리모컨을 조종할 때도 자기 입으로 띡띡 이러고 추울 때 겉옷 벗을 때 휘리릭 냉장고 문 열 때 추앙 제가 볼이 엄청 통통한데 그걸 누르시면서 콩뽕뽕 콩콩 이래요. 종이에 못 쓸 때도 슥슥슥 막 입으로 소리내요. 이거 말고도 진짜 대박 많은데 계속 들으면 진짜 미쳐요. 근데 언니는 귀엽고 사랑스럽대요. 거슬려 죽겠는데. 형부가 처제한테 수작 건다고 생각하고 들어온다는 반성 중입니다. 막장을 너무 많이 봐서 기육. 크크크크 옛날에 저런 사람 있었는데 누가 저 새끼는 죽을 때 꼴까닥 하면서 죽을 거라고 크크크. 점점 빠져들 것이야. 너도 모르게 형부처럼 하게 될 것이야. 제목만 보고 어떤 변태 새끼인가 들어왔더니 크크크크크크크크크크크크